ตานารณ์นี่2560ปีข้อสารตะกระเถ่าตรงยาคนละเศษ60ปีตัวตรีลาวิจารณ์เศษตรงเย่2560ปีเศษเดียมาละ27ปีวันนี้ได้ดีตาจีใช้ตาจำยูเน่มหาโลกการันตีอินโนยาสิริโยมยาจีสิริยิมเจ้าด้วยสิยรนากระตัศลีกันธรรมะเป็นมโนด้วยเวสเซียนเจ็บบาปิโลอดี ธรรมบารมีเดนีสัจเนปีเทมะธรรมะตะเป็นอาคารนาในนั่นเลยมีอยู่อุกุจิอายิสุเยอุทองอังดอกเขยิมีดาสุอุกุจิอัชชีอัลลากุนสายกริยายาวเยเอโยมธรรมะเจเซจูมีดาสุยมดาดานะธรรมดานะเพียงเพียงหัวใจอัตโต โยกับบางกอดีฮิบิยะเป็นมียังกาลังกรรโดดีดกระนิเคระกระโดโลกาฮิดายานาโทนโมมังการุณิกาตตาโยนาโทวินียะญาตวาตัตวาอิชังนาสีปาลุลาดาวดากุมบองคาเดพิ นาทามีญาเจชโนมยะพยาดีกัมปโกติหิปิกริกวาอเยด้วยอตินชาโลภิโนแลอัปเปมียะเยด้วยไตตาพอพยาจึงงามะสวนไหนมาโดกาลังเลอะติเจได้นี่กวาสีจาโดกาลบัตโล โลกะอิทายะตัตตะโลกะอิอโจสีวะโลกะอดีตกะราณิโยสะอัตตะเฉละเองะมิตตะจีมาตะมีตาเนตถาสนิสุญญีหุจะตีถะเวงาด้วยอสุอลงแค่ยนอมุโรโกกระโดดพยาพิยันอิตันจุกกุอัตตุโตมุยาติภิภิ เคระเลจิเมลุอัตตะสงเลยะณโลเสวังกุโรอิเปมัญญะโนกะโดภวะตานะจิงคะมะสวายอดโดมุเกยะชาลิภิมหากรุณีกะตัตตะเทวะมะยะยะเวตาเยตุตะนาจิเกมากรุณาสิ้นผิดดอมุโตตะตะนะตะตะวินิยะมะสวาตัตตวะอิ ชังนาสีบาลุลาดาวดากุมบองคาลิภินาธามีญาทุสินโนมยะพะยาอานะโมโยติปังเปาะมังโกลิยอยิกะโรโยจุสิโกจินติอัตถะเวดุสินสิมะตุยผิดบาสีตะดี ဘုရားဟောကြားသစ္စာတရားအပိုင်းနှစ်အမကင်းစင်တဲ့အမှန်တရားအရိယသစ္စာလို့မြတ်စွာဘုရားကသုံးလုံးပြီးတော့ဟောကြားခဲ့တယ်။တေခါဖြစ်ဖြစ်မှားရင်လည်းဆိုတာပြောတဲ့အတိုင်းလွဲချော်တယ်ဆိုတာ တော့ဝမရှိတဲ့အမှန်တရား၄ချက်သစ္စာတန်ရုပ်မှာသဘောင်း120ကျော်နဲ့မြတ်စွာဘုရားကဟောပြောခဲ့တဲ့သစ္စာဓမ္မစကြာတရားတော်ကနေစပြီးတော့အမှန်တရားတွေကိုရှင်းလင်းဟောကြားခဲ့တယ် ရှင်ကုန်တေညတရားတို့တရားများရသွားတဲ့ဆိုတာဒီအမှန်တရားကိုသိလို့သောတပန်ဖြစ်တာယဟန္တာဖြစ်ကြတာသစ္စာဝေကီယဟန္တာယဟန္တာဖြစ်ကြတာဆိုတာလေဒီအမှန်တရားကိုသိလို့ဒီအရိယသစ္စာကိုမသိဘဲနဲ့
อริยะภิกขุในเนี่ยสรแล้วโลกะนี้มันไม่ใช่กูถ้าจะหมดดิสสะเตยะเนี่ยมรรคมุขก็ชื่อว่าติจายะอ๋อลูกติสสะตันยอบาลีတော့มาฮောจาท่าได้เจตนาตะบกโกฉีคันပြီးတော့ဘုရားဟောจาติสสะเตยะအပိုင်းနှစ်ကိုမနေ့ကအဆက်နေနဲ့ဒီနေ့ဆက်ပြီးတော့ဟောပြောမှာဟုတ်ပါတယ်။ယသဗျာက သစ္စာဆိုတဲ့စကလုံးကိုရှင်းပြဖို့အတွက်အသုံးပြထားတဲ့စကလုံး၃လုံးရှိတယ်။အဲဒီစကလုံး၃လုံးကနံပါတ်၁ကတထနံပါတ်၂ကအဝိတထနံပါတ်၃ကအနိစ္စထတထတထရယ်အဝိတထရယ်အနိစ္စထရယ်ဆိုတဲ့ဒီစကလုံး၃လုံးနဲ့ရှင်းပြ အဲ့ဒါပါဠိတော်မှာမြတ်စွာဘုရားကဘယ်လိုဟောထားတော့ဆိုစတ္တရိမာနိဘိက္ခဝေတထာနိအဝိတထာနိအနိညထာနိတထဆိုတာဒီတိုင်းမှတ်နေဒီတိုင်းနေလို့ဆိုလို့တယ်ဗမာစကားပြောတဲ့အခါမှာလူတွေပြောကြတယ်မဟုတ်လားဒါဒီတိုင်းပဲဒီတိုင်းပဲဆိုတဲ့စကားလုံးပဲတထဆိုတာခုပြောတဲ့သဘာဝအတိုင်းပဲ ဒုက္ခဆိုလို့ရှိရင်ဆင်းရဲတဲ့ဘဝအတိုင်းပဲသမုဒိယဆိုလို့ရှိရင်တခြားအကြောင်းတွေနဲ့ပေါင်းဆက်ပြီးတော့ဒုက္ခကိုဖြစ်စေတတ်တယ်ဆိုတာဒီအတိုင်းပဲဆင်းရဲဒုက္ခတွေချုပ်ငြိမ်းသွားတယ်နိရောဓဆိုတာလည်းပဲသူ့တဘာဝအတိုင်းဒီအတိုင်းပဲကြောတဲ့အတိုင်းမှန်တယ်လို့ဆိုလိုတယ်ပေါ့မက္ခဆိုတာအဲ့ဒီနိရောဓကိုဆက်ရောက်ဖို့လမ်းကြောင်းဆိုတာလည်းဒါလည်းမှန်ကန်တယ်လို့ လုံးဝလွဲချုံမှုမရှိတဲ့အမှန်တရားမဟုတ်တထဆိုတာဒီတိုင်းပဲသတ်နဲ့ဆိုလို့အင်္ဂလိပ်လိုပြန်တာဒီတိုင်းပဲလို့ဆိုလို့အလွဲမှမရှိဘူးအဲ့ဒီစကားလုံးကိုပဲနောက်ထပ်ပြီးတော့အဝိတထတဲ့ဒီတိုင်းပဲဆိုတဲ့သဘာဝဟာတခါတရံကျတော့ဒီတိုင်းပဲလို့ပြောပြီးမဲ့လို့အဲ့ဒီအတိုင်းကမှားခြင်းမှားနေတတ်သေးတယ် ဟောဒီသစ္စာကြတော့အဲ့ဒီလိုကိုမမှားဘူးအဝိတ္တထလုံးဝအမှားရင်မရှိတဲ့ဒီအတိုင်းလို့ဒီလိုဆိုလို့ရတယ်။နောက်အညင်တထဆိုတာကတမျိုးတစ်ပုံပြောင်းလဲသွားတတ်တာမျိုးတွေရှိသေးတယ်။အညင်တဘာဝဆိုတမျိုးတစ်မျိုးပြောင်းလဲသွားတယ်။အခုဟာကြတော့အနင်းညထအဲ့ဒီလိုတခြားနည်းနဲ့ဖြစ်เสียအကြောင်းရှိဘူး။ခုပြောခဲ့တဲ့ဒီအတိုင်းပဲလို့ဆိုတဲ့မှန်ကန်မှုလို့ဆိုလို့ အမှားလုံးဝမရှိတဲ့မှန်ကန်မှုလို့၄မျိုးရှိတယ်ဆိုပြီးတော့မြတ်စွာဘုရားဒီလိုဟောတယ်။အဲ့ဒီ၄မျိုးကိုကတ္တမနိစတ္တာတိအပဲ၄မျိုးလဲလို့ဆိုတဲ့အခါဣဒံဒုက္ခံတိတထမေတံအဝိတထမေတံအနိညထမေတံဒါဟာဒုက္ခပဲလို့ပြောတာ။ဆိုတော့ဘုန်းကြီးတို့တွေရထားတဲ့ခန္ဓာ၅ပါး အသေးစိတ်ပြောမယ်ဆိုရင်ခေါင်းကြီးတို့တွေဘာတွေရထားတော့လို့ပြောမယ်ဆိုရင်ဘဝတစ်ခုရထားတယ်။ဘဝဆိုတာဘာကိုပြောတာတုံးလို့မေးရင်ခန္ဓာ၅ပါးရဲ့ဖြစ်ပုံမှုကိုဘဝလို့ပြော။ခန္ဓာ၅ပါးရဲ့ဖြစ်ပုံမှုဆိုတာရုပ်နဲ့နာမ်နဲ့ဒီတဘာဝနှစ်ခုပဲ။ရုပ်ဆိုတာတဏ္ဍာအားဖြင့်ဟိုကြည့်လိုက်မယ်ဆိုရင် ခေါင်းကြီးတို့တွေဘာတွေရထားတုံးဆိုတော့လူ့ဘဝရထားတဲ့အခါမှာမျက်စိရထားတယ်နားရထားတယ်နှာခေါင်းရထားတယ်လျှာရထားတယ်ခန္ဓာကိုယ်ရထားတယ်အသိစိတ်တွေရထားတယ်အဲ့ဒီရထားတာတွေအားလုံးဟာဒုက္ခဆိုလို့ဆိုနော်ဟုတ်မဟုတ်စဉ်းစားကြည့်ပေါ့မျက်စိရထားသည့်အတွက်ကြောင့်မျက်စိနာရတာမရှိဘူးလား အဲ့ဒီမျက်စိလေးကတဖြည်းဖြည်းမှုန်တာတို့မျက်စိနဲ့ပတ်သက်တဲ့ယောဂဝေဒနာတွေဖြစ်တာတို့ဒါမျိုးတွေဟာဒါဒုက္ခလို့ဆိုတဲ့အတိုင်းပဲမျက်စိရထားလို့တစ်သလုံးချမ်းသာပြီးတော့ဒီမျက်စိရဲ့အပြောင်းအလဲမရှိတဲ့အပေါ်မှာနေသွားရတယ်လို့ရှိမှမရှိလားနားရထားသည့်အတွက်ကြောင့်နားဦးရတယ်နားကပ်ရတယ်ဆိုတဲ့ဒုက္ခတွေလာတယ် နှာခေါင်းရထားသည့်အတွက်ကြောင့်နှာမွန်နေတို့နှာစေးတယ်တို့ဆိုတဲ့ဒုက္ခတွေအသက်ရှူမရဘူးဆိုတဲ့ဒုက္ခတွေဖြစ်လာ။လျှာရထားသည့်အတွက်ကြောင့်လျှာမှာအနာဖြစ်တာတို့
Tino yoga virunari filare. Kanago yatari deja. Kanago huna, nadina, nasure. Yoga virunari in the pee, umi yolare, yoga virunari. Tiluhari chilla. Now so much, they so little dwaja. Say sure, Manago yatari deja. Domo, Nandiari, yatari deja. To Nandiari, Nimia, not young moon, if you only need a region to jaya. So, just of Yaga Hotare, your bakery, Rupada Obaro, Dokati do Obaro. Duri, Yetanama, Chipolare, Yodiari, Mandayaha, Doka, Chipola, Jimbe, Dinu Hot. But do Kanago, Chipsi, Kanago Yanara, Doka Yanara, Dinu Sura, no? Tadamo, Eri Doka, Lusure. Listen, the body area, Mayu and the Lalas and Mamau, Piahore, Dai Doka, Sura, to get a sin, Manchelu. Eat and Doka, and the Idiaha, Doka, look. Yes, of Yahore, Cheha, the town, D, Dai, Mane, Awi, the town, Rema, Mashivu, Ninja town, Doka, Madava, Duka, Sura, Chetwara, Mashivu, look. Dilo, Sura, Dajamolo, this are look for. Dajam, this are look for. Jotare di Mangani Dreja, Tissa. Totiwe, a young Doka the Mureo, Doka of Chisida, John Diaha, Luce Mutra da Musuve, Tanave. Pajo Lenu say, Wotoma Sura Leo, Senajila. A good Bishop by Wama, where Senajila Lucian, Poyido de Ri, Luce Ne, Luce no Balone, Ja on Lode. ຈະອອງລົ້ມတော့ບາພິເນຍາອະເດຫໍລູຈິນເນຍາອອງລົ້ມເດຍາເດລູຈິນາກະກິເລດາຍາອອງລົ້ມທາງກະກັນຍາລາດາກະວິປາກາຫໍກິເລດາໂວກັມມະໂວວິປາກາໂວວຸດຕົມມະສຸດາເອົາບໍ່ປ່ຽນລະປະຣິສັດທະໂພບັມມະວຸດຕົມມະຊິເດສຸດາດາບໍ່ປ່ຽນລະລູຈິນເນລູຈິນໍລົ້ມເດຕົດໍຍາລາເດ ຍາລາတော့ບໍ່ຜິດເລລູຈິນຍານເລລູຈິນတော့ລົ້ມຍານເລລົ້ມຍານတော့ຍາຍານເລສໍເອີ້ດີລູເລປັດຜິດຫນີດາໂກວົດລູປ ્યો ດາເນາະປາລີສັງຄະວົດຕະສໍລະເລປັດປີລະຜິດເລບໍ່ສົ່ງໄດ້ເລເລປັດເລເອີ້ດີບໍ່ສົ່ງໄດ້ເລເລປັດຫມູ່ຈີໂກວົດຕະລູປ ્યો အကြောင်းနဲ့အကျိုးလေပတ်ပြီးဖြစ်နေတာကိုဝတ္တလေပတ်နေတာကိုဆွလို့တယ်အဲ့ဒါလို့ကိလေသာဝကာမဝဝိပါကဝဆိုတော့ဝတ္တမနဲ့ဘုန်းကြီးတို့တွေဟာဘာနဲ့ဥပမာတူတော့ဆိုလို့ရှိရင်ကရွတ်ဆိုတာအလုံးသိကြတယ်မဟုတ်လားခုခေတ်တော့ကရွတ်တောင်မှမြင်မှုချင်မှမြင်မှုကြတော့မှာနော်ခြေတံမှုတွေပေါ်လာတော့ရေဦးကလည်းတဲတဲအောင်ရှိတော့ဘူးခု အဲ့တော့ကရွတ်ဆိုတာခေါမောင်းဂွေလို့လာမှတ်ထားပြီတော့ခေါမောင်းဂွေလေးတွေတော့ကြံသေးတယ်အဲ့ဒီခေါမောင်းဂွေလေးကိုလှက်ပတ်ပြီးတော့အကောင်းတစ်ကောင်ကနေလှက်ပတ်ပြီးရှောက်မယ်ဆိုလို့ရှိရင်ဆုံးနိုင်ပါမလားဆိုလိုတာကဆက်ဝိုင်းကြီးတစ်ခုပေါ်မှာဆက်ဝိုင်းကြီးတစ်ခုဝိုင်းထားတဲ့အပေါ်မှာလှက်ပတ်ပြီးသွားနေလို့ရှိရင်ဆက်ဝိုင်းကြီးဟာမဆုံးနိုင်တဲ့ခရီးကြီးလို့ဖြစ်နေတယ်လို့
Lojene, lojeno, lode, lodo ya. Yaro lojemiane, lojemiano, lobiane, lobiano, yabiane, so ho. Waha, dilu le batni, dilu yora. Ero, dilu le babi, people need it. Zianare, sine doka, suraha. Piore dai, lurigo, nesen it up to doja. Mangane, eri woji yanira hale, pajang yanira rono sui, lojin musure, tamuria, tana jaume yanire. Tana ha, jaji, jang doka people jay, jang lu yas of ya hora hale, tata, ti daime, loa mangane. Awi tata, loema machivu, ninjata, tata, anine, pshitwara machivu. Dokago, tolo chima, the bar, the chat, dukao, tolo de sura, machine, wood, did a solo de, okay. Now the car,
Ayan dukhani rodo di jatamida, awitatamida, ninjatamida. Hobi, nandiya utema, poyiro de dukha, ya nijat. Kanagawa yaro dukha, so. Eri dukha yi chonyin dora go, mashigula lusra shidi. Eri chonyin dora de bodia. Pelu chonyin aro so, a chong mashiro lusi, a josura, objibu. So wazo, yana mili tondare. เจ้าไหนมีเลมาคาริอาจารย์สิรุสรุษิพยองศีลเลปาเลมีษาเลปาพยองศีลเนี่ยกုံตัวมั้ยมีษาเลกုံตัวมั้ยสรุษิไอ้นี่มีดอกกะเลียชื่อยอมล่ะไม่ใช่ครับเออมีดอกกะเลียชื่อเนี่ยก็มีดอกกะเลียไม่ใช่ผู้สรายอมไม่ใช่ไหนมุล่ะไม่ใช่ครับเอออาจารย์เนี่ยฤกုံตัวให้อโจเตียยัดตัว ไอ้นิโรธဆိုတဲ့ဒုက္ခนิโรธဆိုတာလည်းပဲအကြောင်းတရားတွေငြိမ့်လို့အကျိုးတရားငြိမ့်သွားတဲ့နိရောဓဆိုတာလည်းပဲတထမေတံအဝိတထမေတံအနိစ္စထမေတံပြောတဲ့အတိုင်းမှန်တယ်ဘယ်လွယ်မှာမရှိဘူးတခြားတစ်ပါးဖြစ်ခြင်းမရှိဘူးဒါကြောင့်နိရောဓဆိုတာလည်းသစ္စာပဲလို့ဒီလိုဆိုတာเนาะဟုတ်ပြီအဲ့ဒီနိရောဓဆိုတဲ့အဆင့်ဟာသူ့ဘာသူရောက်လာတာလားလို့ဆိုသူ့ဘာသူရောက်လို့မရဘူး ပါပြလို့တော့ဆိုရင်လောင်စာတွေထပ်ထည့်နေမယ်ဆိုရင်ခုနမိတော့ကလေးဟာရှင်သန်းနေဥမာပဲလေမိစာလည်းထည့်နေမယ်လောင်စာတွေလည်းထည့်ပေးနေမယ်လောင်စာကိုဘယ်သူကထည့်တော့လိုချင်တဲ့တဏှာကထည့်ပေးနေတာအဲ့တော့လိုချင်တဲ့တဏှာကထည့်ပေးနေတဲ့လောင်စာလေးရှိနေတဲ့ဗျာကလပ်ပါလုံးချုပ်ငိမ့်မှုဆိုတာမဖြစ်နိုင်ဘူးအဲ့ဒါကြောင့်မို့လို့လောင်စာတွေဖယ်ပစ်တာတို့ ဒီလိုအကြောင်းတရားတွေကိုရှာလိုက်တဲ့အခါကျတော့အမှန်တည်းတဲ့အမှန်တည်းအောင်ကျင့်ကြံကြိုးကိုအထုတ်တဲ့မဂ္ဂင်၈ပါးဆိုတဲ့အကြောင်းဟာနိရောဓကိုဆက်ရောက်ခြင်းအကြောင်းတရားပဲဖြစ်တယ်လို့အဲ့ဒီနိရောဓဂါမိနီဆိုတဲ့အချက်ဟာလည်းပဲလောင်စာသိမ့်၍မိငိမ့်တဲ့အဆင့်မျိုးရောက်စေတတ်တာဖြစ်သောကြောင့်မေကသစ္စာလို့ဆိုတာလဲမှန်တယ်အလွယ်မှာမရှိဘူးတခြားနေနဲ့မရှိဘူးဆို ဘဝမှာဖြစ်ပေါ်နေတဲ့အခြေအနေတရားနဲ့ဘဝကနေပြီးတော့နောက်ဆုံးမိထွက်ခွာရမယ့်အခြေအနေတစ်ခုအဆုံးသတ်သွားတဲ့ဒုက္ခအဆုံးသတ်သွားတဲ့အခြေအနေတစ်ခုမြတ်စွာဘုရားကရှင်းလင်းပြီးတော့ဟောကြားတာဖြစ်တယ်။အဲ့ဒါကိုပဲတဏှာထဲမှာလဲတဲ့သစ္စာကိုပဝတိသစ္စာလို့ခေါ်ပြီးတဏှာဝကထွက်မြောက်ဖို့ကြတော့နိဝတိသစ္စာသစ္စာနှမျိုးပဲရှိ တဏှာထဲမှာခွန်ကြီးတို့ဘာတွေနဲ့သွားနေတော့ဆိုဒုက္ခနဲ့တမှုရိယာနဲ့သွားနေတယ်အဲ့ဒီကနေလွတ်လန်းဆိုတာကြတော့နိရောဓနဲ့မေဃပဲမေဃကိုကျင့်ကြံကြိုးကိုအထုတ်ခြင်းအပြင်နိရောဓကိုဆက်ရောက်နိုင်တယ်လို့ဒီလိုဆိုအဲ့တော့နိရောဓဆက်ရောက်ဖို့ဆိုတာဘဝကိုတွေ့တာပြီးတော့ဘဝကိုမက်မောနေကြတဲ့မိတောက်ကလေးငြိမ့်သွားမှာစိုးရိမ်လို့မိစာလေးနဲ့မိစီလေးထပ်ဖြစ်နေတဲ့ အနေထားမျိုးရှိလို့ရှိရင်ဒီမိတော့ဟာဆက်ပြီးတောက်နေဦးမှာပဲပေါ့အေးအဲ့ဒီမိတောက်နေတာကိုမလို့ကျွန်တော်ဘူးရုပ်သိမ်းမြင်ပြီဆိုရင်ဘာလို့ကမိတော့ကိုငြိမ့်စေခြင်းလို့ရှိရင်လောင်စာလည်းထပ်မထည့်နဲ့မိစာလည်းထပ်မထည့်နဲ့အဲ့ဒါဆိုလို့ရှိရင်ဒီမိတော့လေးကငြိမ့်တော့မှာသိကြတယ်ပေါ့ဟုတ်ဒီလိုဆုံးလို့တာပေါ့နော်အေးအဲ့ဒီသစ္စာလေးပါးကိုမြတ်စွာဘုရားက တထအဝိတထအနိညာထမဂ္ဂနေဆိုတဲ့အနေအချင်းရှင်းလင်းဟောကြတော့မူခဲ့တာဖြစ်တယ်။ကဲရှင်းလင်းဟောကြတော့အလုံးသိကြတဲ့အတိုင်းသစ္စာ၄ပါးဆိုတာရှိတယ်။အဲသစ္စာ၄ပါးတဲ့ကဒုက္ခသစ္စာဟာမဂ္ဂနေတဘာဝဒုက္ခသစ္စာမှာမဂ္ဂနေတဘာဝ၄မျိုးရှိ အဲ့ဒီမဂ္ဂနဲ့တဘာဝ၄မျိုးကိုဘယ်လိုဖော်ပြတော့ဆိုရင်ကထံဒုက္ခံကထံဒုက္ခံတထထေနသစ္စာဒုက္ခဆိုတဲ့ဆင်းရဲမှုဟာဘယ်လိုနည်းနဲ့ဒီအတိုင်းဖြစ်လို့သစ္စာလို့ခေါ်ရတယ်လဲဆိုတဲ့မေကွန်လေးထုတ်ပြီးတော့ပဋိသမ္မိတာမဲ့ပါဠိတော်မှာရှင်းလင်းပြီးတော့ဟောကြားထားတာ အဲ့ဒါမှမှတ်သားဖို့ကောင်းတယ်ဗော။ကိုယ့်ကိုယ်လည်းစဉ်းကျင်စဉ်းစားဖို့စဉ်းကျင်စဉ်းစားတတ်ဖို့ပေါ့။
Dukkha sura deyaha. Pelo nina jidvava adai shilu. Tugu tisa lu khoya ra le lu. Sura kajara. Dukkha ye dvava. Chippo nire dukkha ne padde dvava lim yugu matajaya. Dukkha ye dvava lim yugu matajaya me. Dukkha sura de chato asyamni ne kukhana guma shini re kuyatare yunen na me. Hokala. Kuyatare yunen na nakudi dukkha. Ke, pajao dugu dukkha lu. Pedavava go chibiro dukkha lu kora ro lu solution. Namadi chirai me suin tuva. Chen li chen ne pobya. Namadi ka pila natha. Pila na sura. Nese nyiman nira. Nisan nyiman nire dvallu sulure. Ke kukhana go yu ko senaji. Kogo nisa dalama nisa bhulasa techa senaji. Lurega tumyan nisa lushe no nisa mandire. Kukhana goa go nisa nira jaro nisa mandire madivu. Ke mene eya taro baloa. Eda padu dwele. Kana go yi dwepe. Teke piyome sulushe. Pienlu ayyaka mathavane miyanamati phenne neji vala, tvamatai phenne ne vala. Tudo, erilu nilu ya ala. Malau chenle loga me koha ku, no? E khana goji ne padela lushin, duriha malau chenle le lo niya. Ero duga dukha bire. Tumya dukha bire, pyolai ka mola, umame kalili ri. Kalili ye bighe ni vare soye. Kaliga. Muraru, ketika orang luka harus digelili ngau teror nisa deh lupa jaran mala. Kelili ya nisa dah dekat lima nisa dah, kuku nisa dah, amian nisa ni dah, mala. Kelili ya tu bang deh ni ne dua doai, amit di dalam yang mampu nisa pun ini dah dah. Karena gaji aro mengeli asa udih dia orang nisa ni mati jaran, no? Meriya, balau fe yuya bi, balau fe la bari seni ni, juga balau ni rosu. Oh, ni seni re, amira urebe gudwa ni re, narebe gudwa ni re. Nasuma, tegak gujui mui ni seni sengsau ni re, dana yoga pi dwa re. Nasun tiba buin dwa re, bukti bula. Oh, juga gu, amira juga pina. Ero dek. Di dukkha lo sore, di khana ngāpa khana jīha, kū di lo nisat, nira nisat. Dukkha sore jame, dukkha dukkha dā, dukkha tōmyū kvacchā viro mā adhira. Tinkhāra dukkha āre, vibri nama dukkha āre, dukkha dukkha āre, namadika dukkha dukkha. Sīnye sore dāngdake sīnye rā. Pelu haru no solusi, piare, nare, bai nare, kongai de, jau au ne, ho, dukha lu sura dai dage dukha pita, erau dukha lu kore, no? Eri dukha jama luri ga nija ramola, lumadi de dukha de sibe de, pale lu sura, vibri nama dukha de, vibri nama dukha sura, kua Saitha ma pyo ni re, chana ni re. Ehi pyo shi mu chana mu liya dhkana lepshi biro, pyo nlue dhwara. Saitha ura maya nai mu khana le ne pyo nlue dhwara. Ehi vibri nama dhukha sura tukha u khora. Tukha sura kuta nama myeshi ni ma mhavu. Subhazo ku diyanna re chaiwa. Ehi jama yi kao ne sa thangha dharunga vama ma pyebhu. Nene ni jala lu shi nyao na vili. Yang lain, yang lain ni tu jadi ni, kalau kau ni sudah tu kah piang tau la. Enak, wibri nama tu kah lu korah. Piang ni deh, tengah ni bang deh ni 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 alu piang ni ada cuma seni seni ada ring jalan itu ni tu jadi ni piang si musi deh la. Ini masih ada tu kah liha, tu kah si piang tua deh lu, wibri nama tu kah lu korah. Tengkarah tu kah jaro. Channe
ขันธ์5ชัดติอารมณ์ติงขาระทุกข์นี่จิเป็นคงตะแกกายกะทุกข์โลขอได้โกเสยมุไสเสยมุนี่ก็ตะแกทุกข์ทุกข์สัญญะเสียด้วยนี้ทุกข์จองกาเวรณาฤสวกะโลตะโกลงนาจินนี่แหละทุกข์ไอ้นี่ทุกข์ก็ทุกข์ทุกข์ဆိုတယ်နံပါတ် 1 ทุกข์ဟုတ်ကဲ့လားချမ်းသာတယ်ပြောတယ်ဆိုတဲ့ဒုက္ခဟာဒုက္ခဖြစ်ပြောင်းလဲသွားတဲ့အခါဝိပရိနာမဒုက္ခလို့ခေါ်တယ် จันเนขันธ์5ชัดนี่จ้ะတော့บาဖြစ်တယ်ติงขาระทุกข์ติงขาระဆိုဒီမှာทาวระติเมเนี่ยน่ะမရှိဘူးပြောင်းလဲပြည့်စည်သွားတတ်တယ်ပေါ့ဒါကြောင့်မို့လို့ဘုန်းကြီးတို့တွေရဲ့ရထားတဲ့ခန္ဓာကိုယ်ကြီးဟာပီလနတဲ့အမြဲတမ်းနှိမ့်ဆက်နေတယ်ဆိုတဲ့ဟာကပြောကြအောင်မယ်တပည့်တော်တို့အမြဲတမ်းခေါင်းကိုက်မနေပါဘူးတပည့်တော်တို့အမြဲတမ်းနာခါနာနေတာမဟုတ်ဘူးတစ်ခါတစ်ခါမှဖြစ်တာပါ ဒုက္ခမဖြစ်ပါဘူးလို့ပြောကောင်းပြောလိုက်မယ်အဲ့ဒီဒုက္ခဒုက္ခကယမယံခါဖြစ်တာတော့ဟုတ်တယ်အမြဲဖြစ်နေတဲ့ဒုက္ခတွေကဘာလို့ဆိုသင်္ခါရဒုက္ခသင်္ခါရဒုက္ခကတော့အမြဲဖြစ်အခုတရားဝဲရောက်လာတဲ့စိတ်ကလေးပဲကြည့်လိုက်ရောက်လာကစားစိတ်အခုတရားနာနေတဲ့စိတ်မတူတော့ဘူး ဒါကတော်တော်လေးအလံဝေးသေးတယ်အခုပြောအခုကြာအခုပြတ်သွားတဲ့စိတ်ရဲ့ပြောင်းလဲမှုကအလွန်နှင်းမြန်တယ်ပေါ့ရုပ်ခန္ဓာကိုကြီးရဲ့ပြောင်းလဲမှုတွေကလည်းမြန်နေစိတ်ကရုပ်တက်များစွာမြန်ပြီးတော့ပြောင်းလဲတွေဖြစ်ပေါ်နေတယ်ဆိုအဲ့ဒီမမြဲတဲ့သင်္ခါရဒုက္ခလို့ဆိုတဲ့ဒုက္ခသဘောတွေကတော့ဟောဒီခန္ဓာကိုယ်မှာအမြဲနှိမ့်ဆက်နေတယ်မြန်နေစိတ် တရားနာနေရင်လည်းသဘင်ကပဲကိုရောက်သွားတော့ဖြူတဲ့ဘက်ကိုရောက်နေမှာခန္ဓာကိုယ်ကရောက်ပဲသွားနေတာတော့အိုတဲ့ဘက်ကိုသွားတယ်တဖြည်းဖြည်းနုပြိုလာတဲ့လို့မအောင်မေ့နေတဲ့တဖြည်းဖြည်းအိုနေတာလို့မနေ့ကနာတဲ့မနေ့ကအချိန်နဲ့ဒီကနေ့အချိန်မတူတော့ဘူးမနေ့တော့ကယုတ်ရည်ပြန်မရတော့ဘူးဒီကနေ့ဟာဆုံးရှုံးသွားပြီဒါကြောင့်မို့ တေမီမင်းသားလေးကပြောတယ်သူ့အဖေကိုတရားချပြီးတော့ပြောတဲ့အခါမှာဘာပြောတော့ဆိုရင်စရာဆိုတဲ့အိုခြင်းတရားဟာတဲ့သူ့ဘာသူအိုသွားတာမဟုတ်ဘူးတဲ့လူတဏ္ဍာမှာရှိတဲ့နုပြို့မှုတွေကိုအလုံးဖြည့်စည်းသွားတယ်ခွန်အားတွေအလုံးကိုဖြည့်စည်းပြီးသွားတာဟုတ်မဟုတ်စဉ်းစားကြည့်ပေါ့စရာတရားဟာသူ့ဘာသူရင့်ကျက်သွားတာမဟုတ်ဘူး လူရဲ့တဏ္ဍာမှာရှိတဲ့နုပြို့မှုတွေကိုဖျက်ဆီးသွားတယ်။စဘာတို့အဝတ်ကလေးကိုမီးလောင်လို့ရှိရင်အဲ့ဒီမီးလောင်သွားတဲ့အဝတ်ကလေးဟာမဲပြီးတော့ပြဖြစ်မသွားဘူးလား။မီးလောင်သွားလို့ရှိရင်ပကတိအနေထားမျိုးပြန်ရသေးရဲ့လား။မရပါဘူး။မီးလောင်သွားလို့ရှိရင်ပကတိအနေထားပြန်မရဘူး။အဲလူတွေကတော့မရရအောင်ကြိုးစားတယ်လေ။သဘင်ပြွင်လဲအနေဆိုးပလိုက်တာ။ဟုတ်လား။ ပြန်ရတယ်လို့ထင်ပြီးလုံနေကြတာပေါ့။သွားကျွေးရင်လည်းသွားဆိုင်လိုက်တယ်။ပရေတွန့်လို့ရှိရင်လည်းပေါင်းတင်တယ်ဘိုးတောက်ဆွဲဆဲကိုထိုးတယ်။အဲ့ဒါလို့လှုပ်တာတွေအများကြီးလှုပ်ပေမဲ့လို့တွန့်တာကတော့ပြေးမလာပါဘူး။တောက်ဆုံးကြတော့လက်မြောက်ပြီးအရှုံးပေးလိုက်ရတာရှိတယ်ကွန်။အဲ့ဒါလို့ခန္ဓာကိုယ်ကိုဒီသဘာဝတရားတွေကကပ်ပြီးတော့နှိမ့်ဆက်နေတဲ့ ဥဒိယပဲပฏิပီလနဒုက္ခသင်္ခါရဒုက္ခဆိုတာအမြဲနှိမ့်ဆက်နေလို့မြတ်စွာဘုရားကဒုက္ခသစ္စာလို့ဒီလိုပြောတာเนาะဒါကြောင့်မို့ဒုက္ခရဲ့ပထမသဘာဝကဘာလို့ဆိုရင်ပီလနထနှိမ့်ဆက်နေတဲ့သဘောတရားရှိရင်ဟောမို့ကိုစဉ်းစားဒီလိုစဉ်းစားပြီးနှလုံးသွင်းဆင်ခြင်တာဝိပဿနာအကျင့်စဉ်တစ်ခုပဲ contemplationလို့ခေါ်တယ်သဘာဝကိုစဉ်းစားနိုင်ရနော်သမာဓိရှုတာမဟုတ်ဘူးဒါကပညာဖြစ်အောင်လုပ်တာဝိပဿနာဆိုတာပညာကိုခေါ်တာနော်ထွက်လင်းဝင်လေလေးမှတ်ပြီးတော့တရားထိုင်တာကများသောအားဖြင့်သမာဓိကိုကျင့်တာသမာဓိကိုကျင့်နေတာသမာဓိဆိုတာစိတ်ကလေးငြိမ်အောင်လုပ်တဲ့သဘောပဲအဲ့တော့ဝိပဿနာဆိုတာစိတ်ငြိမ်ယုံနေမကဘူးအမှန်သိအောင်လုပ်တာ ကိုယ်ခန္ဓာကိုယ်ရဲ့ဖြစ်ပြီးတော့ပြတ်နေတဲ့သဘောလေးတွေကိုမမှန်ကန်ကန်သိအောင်ခ
ขณะกูจีก็ดูนิสัยนี่เราว่าเราดูสราวเส้นยันต้องได้จีห้องมหกุเส้นยันต้องได้ปีรถจีเอริเส้นยันต้องได้เนื้อเสียงเท้าขาลูสุยาเด็กขณะงาบ้าเย่ปีเลนัตตาปีเลนัตตาบ่าวสุราเช่นนี้ชาชาจีจุยละมาบ่ทีเรื่องสุดละบ่เนาะเขาบีเอริปีเลนัตตาบ่าวเช่นนี้ชาชาจีจุยละจากะเท้าขาเย่เป็นมะ ตบาวาลักษณะตะคุเอริเป็นมาตบาวาลักษณะจีตะคุติสินาเลอโจซาเลคำนอกจากตู้เย่ตบาวาเดียรีนอกจากโตมิโอชีเดรีปาเลลุสโนชีจุดียากะเต็งกระดาษท่าเต็งกระดาษที่เจ้าข้าสุเรตบาวาเดียฮะอาจารย์แม่เช่นนี้ละลาลุสโจมเอพิจารณาบุ เป็นขนาดสุดละเจ้าเดียร์เด็กก็ป้องบีโร่ทุลุทาระอะคุจิไลลี่เลี้ยงเส้นมีเย่เลี้ยงเลี้ยงเลี้ยงด้วยเลยเดี๋ยวเลี้ยงเลี้ยงเด็กหาสุป้องบีโร่ทุลุทาระจีเลี้ยงเส้นด่าสุราสีเดชัดโจสีเดพันยองดูมีดีดูสุราสีเดแต่คุณพี่จีวาลาดีเลี้ยงเอาสีบ้างละ ไม่ใช่หรอกเจ้าเดียร์เองก็ป้องบีทุกท่าเลยสุดละไม่ได้มาเช่นชาเจ้าเล็กคือช่วยนั่นเลยเดี๋ยวไปเนี่ยเปลี่ยวจับจะสีดำมาเป็นอ๋อคือยันนักราชสุดเลยสลีรันเสียจีเวชีเอาการเยจีบออกมาแต่ยี่สิบสี่ปีแล้วท่าละเอเกย์ยี่แต่ยี่จูเป็ดตัวเมย์เยจีจีเปลี่ยวตัวเมย์ส่วนที่ได้ยันในบ้านนะก็ต้องเปลี่ยวจับจะสีดำมาเป็น เจ้าเดียร์เลยว่าสุบังบีโร่พันธุ์ที่ทารุคุปงจันได้ยินเนี่ยนะเจ้าเดียร์เลยเปียสีตัวนั้นเนี่ยเดี๋ยวไปเนี่ยฮัลโหลเปียวกวยตัวมาเออเราที่เจ้าข้าสุดเลยบอกเดียร์ยี่อะไรที่รู้แค่ปีโร่ในเส้นนี้อ๋อไปดูว่าในพันธุ์ที่เป็นนี่รู้สึกเจ้าเดียร์กับพันธุ์ที่เป็นนี่ดิใช่ยังใช่ยังเจ้าเดียร์เลยสุราสีนี่ดิไอ้ใช่ยังใช่ยังเจ้าเดียร์เลยฮะ พอที่เจ้าข้าพิบบอกว่าด้วยสุบังบีโร่ท่านที่ทั่วโลกนี้เลยตะคุเรมหาบุตรที่เป็นเดียวกันอดีตดีเลยสุราตะคุเรเล่าถามมหาบุตรมีเย่เย่เลี้ยงยาวเย่เนาะที่ตบาวัดเดียร์สุบังบีโร่เล่าถามลูกที่เป็นเดียวกันอดีตพิบบอกนะแล้วว่าจะมีเช่นไหนมั้ง พออีโร่เดรุยเอขานาโกเลจิตามาอาเบียนเซนาจิโยขานาโกยิอาบาลีเนทเอาปันทารงสุยอเมริกาเมย์ปีไลปีเดนเอามาบาลวะซาซาอะไรชาดีอูดูเย่อูดูเย่อาฮาราเย่ทีนักูว่าเท่าปันนี่ด่าลิทีนักูว่ามาเท่าปันมูสุยขานาโกยิอาเปียวกวยดองเลี้ยวดองบีพอเอรอดีขานาโกยิโกบิดว่าเท่าปันดองสุยฮะ อุดูรูอาหารรูเท่าปันเนี่ยที่เป็นบาลีเท่าปันนู้กันเดียก็เท่าปันเนี่ยสิกาเท่าปันท่าเนี่ยการสิอุดูอาหารเจ้าเดียร์เท่าปันเพราะนั่นเดียร์จะรบกับเท่าปันนู้สุลุ่ยที่มีดีสิ่งเลี้ยวบิดว่าเท่าปันนู้พิเศษนู้สุ่ยมีสิ่งเอเส้นอายุเย่ที่นักขุนส่งไล่เดียกมาเมียดีสิ่งบ่อละเอเรียนมีดีสิ่งเลี้ยวมีสิ่งสุดเลยสักคู่บิดาได้ยกับเท่าปันไปละ อาการวิมีสิ่งเกิดตัววิสัยมีดีสิ่งบ่าวนะแล้วกันตัวเองจัดดีสิ่งมาบ่รอบุเดี๋ยวเอริลูกเจ้าหน้าที่ช่วยตัวนั้นมาบ่ถ้าเจ้าเจ้าเดียร์ก็สุบังทุกทาร์เรสุดเต็งขัดตาตบ่ฮะไม่จำมาเช่นชาเลยเท้าข้าสุรามุกว่าจ้าลารามหูเต็งขัดตา เจ้าเดียร์ก็บ้องสับปีโร่ทุกทาร์เรตบ่าวว่าทุกขันทาร์เรตบ่าวว่าเดียร์ดูดีนุสโลราปอเนาะน้องตบ่าวว่าดีกว่าบารอสิตันตาปัชชะตันตาปะปูหลงสิเร่พอดีเด็กข้าดูโกเมียดะปูหลงอ่อนลงเลยพอพี่เล่ารู้สิจียาทาร์เรขานาโกด้วยดูเรียสิปูเนียวปูยาเร่ กิเลสอะไรเช่นเนี่ยสิบปูราเวตาดมีชีเนี่ยสิบปูราเวเป็นสิ่งที่เนี่ยสิบปูราเวปัจจุบันไม่ใช่เลยโก้โก้ปูนี่ราเวฮะมาปูวุสุราสิ่งกุมสิเอริลูกปูลองมูดีกิเลสอะไรเช่นเนี่ยปูลองมูดีกูเลยเวพอดีข
ขันธ์5จี้ก็ผิดพอซีเลยขันธ์5บาผิดพอซีเลยเอ้อล่ะจังมุโลทุกข์โหลပြောတာတဲ့ปูหลอมหมู่เลยพอดีที่ผิดพอซีล่ะだจังมุตันตาปัฏฐะဆိုတယ်ตันตาปะตဘောขันธ์5จี้มาရှိနေတယ်ชุขันธ์5จี้มานังขันธ์5นี่มาရှိနေတယ်ทีละสนุราบ่ နောက်ဒုက္ခသစ္စာနဲ့ပတ်သက်ပြီးနောက်တဘာဝတရားတစ်ခုကပါတော့ဆိုရင်วิปริณามัฏฐะအေးနိဗ္ဗာန်တို့ဒီအပြောင်းလဲမရှိတဲ့တဘာဝတရားတွေအပြောင်းလဲမရှိတာနိဗ္ဗာန်ဆိုတာဘယ်တော့မှအပြောင်းလဲမရှိတော့ဘူးတန်တိငြိမ်းအေးခြင်းဆိုတဲ့တဘာဝကနေပြောင်းသွားတာမရှိဘူးဟောခန္ဓာကိုယ်ကြတော့အဲ့ဒါလို့မဟုတ်ဘူးနုပြောရာကနေပြီးတော့လဲရင်းရောသွားတာပဲเนาะ ရှင်းတန်းနေရာကလည်းရပ်ဆိုင်သွားတာပဲအဲ့ဒါလို့အင်အားရှိရာကလည်းအင်အားတွေလည်းကုန်သွားတယ်ဒါကြောင့်မို့လို့နုပြုံမှုဆိုတာတွေကအလုံးပြောင်းလဲပြီးတော့ရှိတဲ့အနေအထားတစ်ခုဟာအဆိုးဘက်ကိုရောင်းရွက်ပြီးတော့သွားတတ်လို့ဝိပရိနာမတ္တဟာတဲ့ဖောက်ဖောက်ပြန်ပြန်ရုပ်ပြည့်ဆင်းပြဲနဲ့ပြောင်းသွားတတ်တဲ့သဘောရှိတယ်ဒီလိုဆိုအဲ့တော့ဒုက္ခလို့ပြောတဲ့ဒုက္ခသစ္စာရဲ့သဘာဝတရားတွေဟာ
เนี่ยนั่งกูในเส้นนี้เลยติงขึ้นได้เจ้าเนี่ยอะไรก็ป้องสับบิดอ่ะทุลุทานาพี่เด้อตั้งแต่ปะสิกูปูหลังสีได้เดียกินได้เลยพี่ป้ายาพี่บีสิกปูเสียยาพี่เด้อวิบรีนามะเปียงเลยนี่ได้เด็ดวาวาเดียรีพี่เด้อดูที่เราสุดาปองแต่เดี๋ยวขัดดิสายเนี่ยฮัลโหลแต่ว่าวะเช ลีเจสุราภูมิเนี่ยองค์ชี้อะแล้ววิปัสสนาจริงๆก็จริงเนี่ยปุ่งกูไรปุ่งกูไรฮะที่ลีเจกูมีมีสุโลชินเนาะเดี๋ยวขัดเดชาอุมาอาภิเษกดีลาวีดูที่ดูพี่ว่าเอ้ยนั่นเรามองโลชินเดี๋ยวขัดเดชาอุมาเมียนเลวุมาดีเลวุรูไปพี่ว่ามาเอ้ยนั่นจะมองโลที่เช่นเดียดที่เช่นเดียเนี่ยจีไรไม่สวยที่เดี๋ยวขัดเดชาสุราฮะเอ็มทำมาเทียนชาเร่ลูกที่ดูสุราปอนะ เอ็มทำมาเทียนชาเร่เอ้อที่เนี่ยมาปีละหน้าสุราฮะทุกข์ขายะตบาวะกูชื่อมีนต้องได้ปีละเพียวเลยทุกข์ขายะตบาวะอสิทธิ์ตัวที่ทุกข์ขาวทุลุนี่เลยตมุริยาชูรังอาจีเมื่อส่วนเอรีตมุริยาก็ทุลุทาราพิโตจังทุกข์ขาสุเรตวัดยาฮะตัวตุพิลาเรยามหูทุลุทาเรยานาพิเดนุสุเรห์ สภาวะเดียวเลยไปด้วยเนี่ยบอกแต่คำแม้กระทั่งสาสุเรเจ้าเดียวชาวบิดาชีเมื่อส่วนแม้กระทั่งสาสุเรปารองส่วนกิริยาสุเรอภูริโกเนียงอภัยชาในเนี่ยเอี้ยจัดเลยเท่าขั้นที่สามมาจารอเอเรลูเนียงจัดดีมีชีวูเรปูลองมูเรหูดาพิเศษเลยได้จากมนุษย์ตันดาปะแม้กระทั่งสาวชีไลทานเนี่ยดูใจเนี่ยเท่าขั้นเนี่ยปูลองเนี่ยตัวบริหูด้วยเนี่ย แต่การนิพพานเนี่ยตัวผู้จิตเมฆขณะงาวาสีได้ไม่ใช่หรอเนาะปฏิทินวิรามะปาลีเรามาเช่นเช่นนี้เดียวได้เลยเป็นสันนังขณะนังนิโรธเนสันนิพพานนังขณะงาวาเยชุนยิ่งตัวระหาทาวรามเยเรนิพพานโลกที่เราสวดขณะงาวาชุนยิ่งตัวเรนิพพานมาขณะมาสีเรอปุริตุมาไม่ใช่หรอ ขณะมาเชื่อปณิเรียบยองเลยมือดีดูว่ามันเชื่อเราถ้าจะมองลูกอาวิปริณามะอับยองเลยไม่ใช่เด่นในแบบเนี้ยเชื่อวิโรจิไรไม่สวยเพราะที่ขณะงาวาจีอับยองเลยเรียนเชื่อในเรื่องวิปริณามะท่าลูกพอทุกขัดทิศสายตบาวะตะคุหับยองเลยเนี่ยเชื่อไม่เชื่อเด่นในแบบเนี้ยมันดูลูกที่เราสรุปแล้วเนาะถ้าก็ทุกขัดทิศสายเนี่ยปัตติเดชเชื่อในเชื่อคนที่เรามาตาท่า ปีละน่าเย่ติงขดาเย่ตันตาป้าเย่วิปริณามาเนาะนี่เจ้าที่สานเนี่ยสักชั่วเชลุประมาณยี่มาเบียวเลยสิเนี่ยตบาวะเตียรีอุปยอดเนาะที่สานเนี่ยตบาวะจะเส้นเนี่ยชอมยูสิเนาะแต่เส้นชอมยูเนี่ยคือดูกันที่สานเนี่ยปัตติเดลีเจ้าเพราะนั่นก็คือตมุริยาที่สานเนี่ยปัตติบิชยา
ตมุริยาสุราไม่ได้ก็ชินเปาะกระเดะไดอาจารย์เตียรี่ป้องส่งน่ะเดะคามาทุกข์โหทุโลเดอาจารย์เตียรี่กูตมุริยาโลขอเดทุกข์ผิดชินอาจารย์เตียรี่กูตมุริยาโลพ่อยิเดะฤยยะถาเดขันธ์โกจีฮะโลชินเดสุเดตนาอุส่งโลยะถาล่ะเนาะเอริตนาโกพ่อญึนถาเดตมุริยะเยมันกันเนฉะติฮะบาริโดสุโลชิน ตมุริยาสุราอายุหนาถาอายุหนาสุดทุกข์อะไรกูพิจารณาเอาสร้างสรรค์ในเนี่ยสร้างอิตาดีจะมีกูอายุหนาโลกคอเลยเนาะอายุหนาสุดทุกข์อะไรกูพิเศษเลยเออตมุริยาสุดีมาทุกข์กูพิเศษมู่หาตุยเดตวาวะไปตุกข์ทุลุดะทุกข์กูไม่ทุลุดะบาโกทุลุดะ ทุกข์ก็ไปทุลุดเองเสียมือทุลุดเองสวัสดิ์ตมุริยาโกจอมอยู่บีเดียกับว่าเด็กคุยยาลาเรยาลาเรก็ว่าดีทุกข์เอริทุกข์ก็ไปดูว่าทุลุดนารงส่วนตมุริยาสุเรตนาก็ทุลุดนี่เดือดที่ดูสุราก็เนาะถ้าจะว่าอายุหนาทุกข์อะไรสู้สองปีเด็ดบ่แต่เนี่ยอายุหนามาอายะอุหนาอายะสุราเสียดูข้าวเปล่า อุหนาสุราสู้สองพิบอสีระเยสีกูพิบอสีระนาโกพิบอสีระนักข้าวกูพิบอสีระเลียกูพิบอสีระกูกายกูพิบอสีระมนาโกพิบอสีระเอริพิบอสีระเจ้าเดียดีทุกข์กูพิบอสีระเดเจ้าเดียดีจีเวนที่เราสรุปแล้วบอกเอรอดมุริยาดีทุกข์กูทุลุดเนียมันนั่นมันดิสร้างสรรค์ในเนี่ยอยากจะคุ้มเช่นเดียดเนาเด็กกูก็บาร์เอาสิ นี่จะนัทธาเอตมุริยาพี่ตู้พ่อยี่ดูเดือดรีบดูว่าเลสองปีไรถ้ารู้เพราะว่าสุดเดียวข้าจีก็ดูว่าเลสองปีแล้วรู้สิแต่นาก็เป็นเลสองปีแล้วอันนั้นไรเด็กกูเนาะเพราะว่ายี่ดูกูอันนั้นไรเด็กบาลีบาลีเนี่ยอันนั้นไรเด็กโยเยนายเยดีเนกูเนี่ยอันนั้นไรเด็ก รูปเอกานาวิรณะคานาติญญะคานาติการะคานาวิญญาณะคานาคานางาวะอันเนมไปเลยปุถุวะอันเนไรถ้ารู้โลจีเนตนาคะอันเนไรถ้าเอรอตนาคะปีอะไรเด่นและสาวนี้ก็คุยยะถ้าจัดฮะเกิดละดีและสาวนี้อะเบมาสงสัยมั้งรู้ปีจินเดียมาสงสัยมาละ คุณเชื่อไหมเราโกเองเนี่ยโกใจเนี่ยโกยาเนี่ยนิจภาพไม่รู้เราสงสารเราเองยิ่งมาตัวมาไม่พอเข้ากันเอริลูนี่ยาวตัวเราเป็นเราสงสารเราเอริลูที่เราดูข้าดูนี่กูปุถุวะอันนี้น่ารู้นู้นส่วนหอยตมุริยาก็อันนี้น่าพิจารณาถ้าดูเยอันนี้ได้เด็ดว่าวัดยามุนีรันนาเป็นอันนี้เป็นอันใดเด็ดดูข้ากูพิจารณาสิทัดเด็ด พอนั่งดูตั้งโยกัตถะนิพพานมาจิไรเมื่อสุ่ยตั้งกระดาษเดียร์นี่เนี่ยโยโย่ทุยรีมีสิบุนิพพานฮะตั้งกระดาษเดียร์นี่ก็กินลูกปีรอดนี่เลยเสียดูการีเนี่ยเนี่ยเชื่อปีรอดนี่เลยอะคู่จารอดีมาตั้งโยกัสุปองสัตว์ปองสัตว์นี่เลย เสียดูการีเนี่ยเนี่ยเมื่อรันด้วยนี่เสียดูการพิสูจน์ได้ยารีเนี่ยเนี่ยเมื่อรันเสียสับปีรอนี่เลยอาจารย์เนี่ยจะเอาเนี่ยสู้สุราลูกทุกข์เนี่ยทุกข์เจ้าเดียร์ดีฮะเมื่อรันป้องสับปีรอนี่ลูกตั้งโยกะสุดเด็ดว่าว่าเมื่อรันเสียสับด้วยกับปีรอปีถ้าเด็ดวอดียาจีดีคู่เนี่ยในบรรจารอดีดูด้วยกับถ้าเราไม่ชิวลงวันลุ่นละตัวเลยถ้าจะว่าตมุริยาสุราทุกข์กูจะอันเนี่ยน่ะมโหกู ทุกข์ขันเนี่ยเส้นเส้นแบบยาวเนี่ยด้วยชีวิตอะไรตัวเดียวสิเนี่ยที่เราสวดนะทุกข์ขันเนี่ยตรวารีเนี่ยความตัวอ๋อมดูว่าด้วยปีนี้ดูตมุริยาก็ด้วยปีนี้เองที่เราสวดนะเข้ากันพออีโรดเดือดรุ่งเช่นนี้ยาลาเดือดสุดไม่เอาเลยกูเนี่ยไม่ยามเลยไม่เช่นเนี่ยแต่ช่วงอเมริกาที่มีเดียพยาพูดยันนู่นเลยมาดอดซ่าตอนเดิมมันเชื่อต่อมาเจ้าเดือดรัวสีเดือด มาเชื่อผู้มาเชื่อผู้ใส่ดาชะเนาะมาต่อได้ซะบ้ามาเชื่อผู้เดียสุดเดียเนี่ยสุดละเนาะไอ้รถทุกคันเนี่ยมีแรงช่วยปีเด็ดฮะไอ้ระตมุริยาเย่โอ้สร้างสองเนี่ยตะคุบเองน้าสองสร้างสองเนี่ยกันรถ
อารมณ์รู้สุรุษิปริโวระถาปริโวระปริโวระสุรัตตัวอันนั้นอะไรจ้ะปริโวระสุรัตลำเป็นบีรมันตัวเอาลำเป็นตัวแต่ถ้ามูรีชินีเดปกุฎิเอาก้อนเนี่ยลำเป็นร่มมันมาเป็นมีลำเป็นเนี่ยแต่ยังจีมานีเดปกุฎิเอาเองอะมาขวานเองมันหมดละ สิ่งใดตัวบุเรลลัมเป็นนี่เลยที่อันนั้นตัวบุเรลลัมเป็นนี่ไม่ไปวิ่งละเพราะว่าน้องเช่นนี่เราเสียงฮอร์ดตัวบุรีอันน้องเช่นน้องเช่นนี่ที่เราจะน้องเช่นฮะที่จะน่าฮะน้องเช่นมุกุเลปีเดลุสโลเรปออารมณ์ป้องเลยเด็กข้าจารอเนาะนั่นหมายถึงว่าอายุหน้าอายุหน้าทุกข์ข้าวผิวโพสิจินนี่ระนาดทุกข์ข้าวอันนี้ปีจิน นำมาตรงกับทุกข์ข้าวอันนี้ปีจิ้นนำมาตรงกับทุกข์ข้าวเลยเส้นสัตว์ดรสเส้นเปียชาจิ้นดรสเปียชาจิ้นปริบวรดะลมยาวผู้ด้วยน้องเสียเปียชาจิ้นปิสุชาจิ้นที่เลี้ยงกูฮะตมุริยาเย่สังสารมุตบาวะเลี้ยงอยู่เว่ทุกข์ข้าเย่สังสารมุกะเลี้ยงอยู่ตมุริยาเย่สังสารมุกะเลี้ยงอยู่ที่เลือดสโลระบ่ เอริวานเราเด็กคนนิโรธาเดชะเย่สังสารมุขจิยานิโรธาสุระอารมณ์ดีจันเรดเนยบะเนยบันสุระนิโรธาเดชะฮะตุยเอสังสารมุขมันกันเนตุยเอตบาวะกันนั่นหมายถึงการบาลุสุนิตรณาธาเนตรณาสุระทำยาวเช่นเนี่ยเพราะนี่ทวดาราเราสุเสียดูข้าทำยาวเช่นแล้วก็ลูเรียก พ่อว่ากันลมยาวตัวอะไรสุรุษีก้อนเรียกว่าลีจ่าด้วยเจนี่เลยเสียเรียกว่าจะรู้ลึกชนเสียเรียกว่าลึกชนเนี่ยสุรุษีลูเส้นอาจีเป็นว่ากูลูกชนารู้ชั้นนารีเป็นว่ากูลูกชนาเพราะว่าลูกชนาลงมาพิจารณาไม่เข้าพูเพราะว่ากันลึกชนาไม่เข้าพูเสียเรียกว่าจะสิ่งที่ไปนี่ก็ลูกปีโรชั้นนารีเป็นว่าความเปลี่ยวชนเนี่ยตัวที่เราสรุปแล้วเนาะเอ้ยในบางสุรุษจารอเอลู เป็นว่าเว็บพีพีเสียเรียกว่าเว็บพีพีชั้นอะไรเป็นว่าเว็บพีพีเป็นว่าเว็บพีพีสงสัยหาเก้าเนี่ยลืมสิสงสัยหามาเก้าบุอันนี้สงสัยมาเก้าเนี่ยเป็นว่าเรื่องลงว่าลืมยาวในเนี่ยเนี่ยพี่ลูกในตระหนักเทปเปาลูสโลเลยคุณผู้มาเมื่อดีสั่งเรื่องเสียจีก็ทวชนุสิเทปเปาสิเดมาละเอริกาเวทวยามเอโนยาพยายามเรื่องทวชนุสิเนี่ยเทปเปาสิเด เอริบอกกับเวทวยามเอ๋บอกว่ากับทวชเนี่ยสุรุษีเลยนี่เป็นสุรุษทับบ่าวสิเดบ่แต่ว่ากับลูกเชนเอริทับบ่าวกับทวยามแต่จะว่านิโรธาสุรุษทับบ่าวตะคุเวทับบ่าวปีเจฮะตุยเอสังสารมุตตะคุเวลูกที่ดูสุรุษบ่พอน้าตะคุกับบารุสเวิวิกัตถาวิวิกาสุรุษนี่เป็นฮะ คนนั้นก็อาจารย์ที่อาริกาบางสัปดาห์ทุลุ่งเด็ดเต็งคาราดีเนี่ยสัตว์สมุนไม่ใช่ทุลุ่งทาราไม่เข้าสวัสดิ์อากูดีเลี้ยงเลี้ยงเลี้ยงเสียมีอะทุลุ่งทาราดีที่เลี้ยงเลี้ยงมาจะคู่ช่วยอะไรทานในตัวใหญ่เนี่ยมองด้วยไหมอันนี้หาเจ้าด้วยไหนเนี่ยบอกสวัสดิ์พยองในมีส่วนพยองในมีเจ้าคลีกูไปดูว่าทุลุ่งนี่เราสูงสิมีจารีเอพยองสีลีเอที่ในคู่กับปองบีเราทุลุ่ง ที่เดิมมาไม่ได้เป็นตาลีปานีเลยเลี้ยงด้วยเนี่ยมีไม่ต้องเห็นเลยเนาะไอ้รู้ที่รู้ทุลุ่งในนาฬิกาเจ้าเดียร์นี่ก็ป้องสับปีโร่ทุลุ่งท่าทับชิดเดียวพอไอ้รู้ติงคาราสุเรอเจ้าเดียร์นี่ก็ป้องสับปีโร่ทุลุ่งเด็ดติงคาราตัวตัวเดียร์นี่เนี่ยในบ้านเราว่าสัตว์มุมมีชีวิตติงคาราเดียร์นี่เนี่ยเราว่าเก่งกว่าลุลันนี่ลุวิวิกาเลยในบ้านเยอะตัวว่าดีวิวิกาเข้ากัน อากูรู้เลี้ยงเลี้ยงเจ้าเลี้ยงก็ทุ่งนี่เดือดเลี้ยงเลี้ยงอีนี่เอาเจ้าเลี้ยงก็ทุ่งนี่ทำหกฟูรู้สูรเลยอากูรู้เจ้าเลี้ยงก็เลี้ยงเลี้ยงอีนี่เอาทุ่งนี่เดือดเลี้ยงเจ้าเลี้ยงกงด้วยนั่นเดือดใหญ่เนี่ยในบ้านหาปูพิมพ์เช็ดด้วยนั่นเนี่ยบ่อากูรู้เอรุลุ่มแบบเชื่อบุในบ้านกูทุ่งนี่เดือดเจ้าเลี้ยงสูรไม่เชื่อได้จากมือตบ่าวว่ากูก็เก่งกว่าลุลันนี่ลุวิวิกาท่าที่ลุสูรบ่เนาะแล้วเด็กคือว่
นิพพานฮะเจ้าเนี่ยฤาก็ป้องพี่รอจุลุถ่าได้อย่ามะหุโลอะติงคตาอาจารย์เนี่ยฤาก็ป้องพี่รอจุลุถ่าได้มะหุดีด้วยจังอะติงคตาแล้วแต่คะนิพพานฮะผิดปอลาไปได้แล้วปัจจิตัวได้สรแล้วไม่ศีลผิดลาได้สรแล้วไม่ศีลผิดลาได้ไม่ศีลด้วยจังเป็ดตัวได้สรแล้วไม่ศีลอุปัฏฐิเป็นสรนิพพานมันไม่ศีลบ่ฮ้อไม่ศีลด้วยจัง เตจินสุรานิพพานมันไม่ศีลบาเปิโลรู้มวยจินไม่ศีลเตจินไม่ศีลเนาะเอ๊ะถ้าจังว่าโลนิพพานอมตะฐะสุรานิพพานเนี่ยนิโรธะทิสสาเนี่ยตบาวะตะคูเว้ยป้องไล่ได้ขาจารอนิโรธะทิสสามาตรีศีไหนเนี่ยตบาวะ 4 นิโรธะทิสสาเยตบาวะ4เฉะดูทุโลโซโลเออเอริโลตบาวะเตียะริมาอะคุโลทิสสา4บามาสังยาสังยาตบาวะเตียะริหาทิสสาริมาชีปิโรนี้ดิปอเนาะนอกซุมเมกะทิสสามาเลยเวอะคุโลเว เมฆาทิสสาเยตบาวะเตียะริอภิวะชื่อเนาะเมฆาทิสสาเยตบาวะเตียะอภิวะบาเลยรู้สึกที่เมฆาทิสสาสุติมาตมะเดธิตมะติงกัปปะสะได้เมฆินชิบาเนี่ยเผยสีทาได้เมฆาทิสสานิโรธะကိုစိုက်ထိအောင်တွားနိုင်တဲ့အကျင့်ပฏิပဒါအဲ့ဒါကိုเมฆาทิสสาလို့ခေါ်တယ်အဲ့ဒီเมฆาทิสสาဟာလဲသူ့ရဲ့မှန်ကန်တဲ့တဘာဝအချက် 4 ချက်ရှိတယ်တဲ့နံပါတ်1ကဘာလို့ဆိုနေယာနတ္ထနေယာနတဘော เนียนัตถะสุราตันเนียก็นี่ทุ่งส่องไปไหนเลยสร้างอิตติชื่อดิรู้สึกเลยบ่นิพพานก็ถั่วป่องถั่วออนลุถาก็ตะคูนิพพานก็ถั่วป่องถั่วป่องชื่อดิรู้ถั่วออนลุถาเลยชื่อได้ฮอกกันเออแล้วเมสุราจ้ะรอเนียนัตถะเนียนัตถะสุราทุ่งส่องไปได้ ตันเนียวุฆะนี่พี่รอลึกตอนอ๋อบดุวะนี่ทุ่งส่องไปโหรู้เลยสิหอยแม่เกศิบางานี่ทุ่งส่องไปตมะเดธิอมันญินจินตมะติงกัปปะอมันตวยจัญญ์ตมะวาสะตมะกัมมนะตมะอาสีวะโกจินตีละมังกันสวาปโยจินมังกันเนี่ยอมุปิโลจินเนี่ยมังกันสวาอัตมวยจินสุเรโกจินตีละตมะวายามะมังกันสวาจูบันอัธุชินสุเรโหอะอวิริยะตมะตติมังกันสวาอมัตยะจินเนี่ยตมะตมะรีมังกันสวาดิญญ์มุสุเร พอดิแม้กินชิบาอัจฉินเตยาหาตันเตยวกะถั่วผู้ด้วยตรุ่ยซ้อนอาเนี่ยตันเตยวกะนี่ถั่วตองลุบไปไหนเลยถ้าจังหมดลุแม้กะเตสาหาเนยันนัตถาหลุทีนี้บอกแล้วเนาะทุ่งส่องไปเลยตูก็ทุบไปตูก็นี่ทุบไปทีนี้สรุปแล้วป่ะเนาะอุบาแม้ถองจะနေတယ်လူတယောက်ကိုထောင်ကနေထုတ်ပေးတယ်ဒီလိုဟာမျိုးပေါ့เนาะ ทุกข์ยောက်နေတဲ့ပုဂ္ဂိုလ်ဒုက္ခနေကယ်တင်ပြီးတော့ထုတ်ပေးတယ်ဟောနေရဏထဒီအထိတ်တွေကိုဆိုနောက်တစ်ခုကြတော့ဟေတုတဲ့ဟေတုဋ္ဌသူဟာနိဗ္ဗာန်ဆိုတဲ့ချမ်းသာဒုက္ခရဖို့အတွက်နိဗ္ဗာန်မှာအကြောင်းတရားဆိုတာတော့မရှိဘူးအကြောင်းတရားဆိုတာမရှိဘူးအဲ့တော့မေဃတစ္ဆာဒီ နိဗ္ဗာန်ရောက်ကြောင်းအကြောင်းတရားဖြစ်တဲ့အတွက်ကြောင့်နိဗ္ဗာန်ကိုပို့ဆောင်တဲ့တမ္ပါပကဟေတုဆိုတဲ့နိဗ္ဗာန်ကိုရောက်ကြောင်းအကျင့်တရားတစ်ခုဖြစ်တယ်ဟောနိဗ္ဗာန်ကိုထုတ်လုပ်လဲနိဗ္ဗာန်ကိုလဲနိဗ္ဗာန်ရောက်အောင်လဲထုတ်ဆောင်ပြီးတော့ပေးတယ်နိဗ္ဗာန်ရောက်ဖို့လဲပဲတမ္ပါပကဟေတုအနေနဲ့အကြောင်းတစ်ခုဖြစ်တယ်တဲ့ဒါကြောင့်မို့လို့ဟေတုဋ္ဌာလို့ခေါ်
Yabu. Chane Adinyane Yale Nibangu Mina Namabu, Nibangu Mine Sura, Megishibane Pwesi Tare, Menema Mienainamo, Metu Purunema Mienaina, Hogan. A man can Nibangu Mimi Solution, no. Let's say Posegada, Nibangu, Didi Jaja, Mienaina Psidoja, Tadanata. Nya, I mean,
ตามันบุกุรีนิพพานสุราเบมาเลลุชายินด้วยมาทำหอบผู้ป่วยยาสีเนจิจโนเลยยามาหอบผู้ป่วยเอ๊ะได้จังวะลูกเมฆาเตสังสุเรตีเมฆาเตยายะสังสารมุตบาวะตะคูฮะทัตตนาทาในบางกุมเย็นในเนี่ยยาสีกูตัดเส้นไปรำเย็บเช่นตัวเจ้าในบางกุมเย็นสีทัดเดตบาวะเตยาเมฆาเตสัมมาสีเดลุทุลุสโลเรป่วยเนาะ ก่อนหน้าเด็กคือการบารมีสุรุษอาทิปเดียธาอาทิปเดียธาสุราที่ไม่กินสิบบาสุรุษที่ตัววัดยาฮะตุโรจิพิจารณาหมอบุตุโรเนอดูดว่าพิจารณาเนี่ยสิ่งใดสิ่งใดลุยตันมาจะชาตัววัดอีสิ่งใดเอริจะชาตัววัดอีกไม่กินสิบบาสุรุษที่จีสุธาแล้วมูอุชุธาสวัสดิ์ มีเนกิสามาปุถุวะจีโสรุมยะลงวะจีโสรุมหมดละจาระกิสามาปุถุวะจีโสรุมอันนั้นยาระกิสามาปุถุวะจีโสรุมอ๋อตัวตัวจีโสรุมหมดเลยสิเดลิอะกูเลยเว้ยเมื่อสิบปีมาแล้วเนี่ยข้ามาจีโสรุมปุถุจีโสรุมส่งเมื่อกี้สิบปีจีโสรุมเลยเอริตัวรู้ยังจีโสรุมหมดมุสระเลยเว้ย พอดีแม่ก็มาสีดับเช่นเดียวกันแม่ก็เห็นสวยตัดดีดีคือเวลุตุยเดวาวาตะคุณรู้ปองไล่โดนเลี้ยบุพเชตัวถ้าจำบุแม่ก็เดชาเย่ตบาวะมันกันเนี่ยตบาวะเลี้ยบมิโกสุระนามันเด็กกาเนียนัตถานามันเด็กกาอาหิตเหตุดูถานะนามันเด็กเนกาเหตุดูถา นับเลขาอาทิปเดียธาลูกอ๋อปองไล่เดียข้าจะรู้ที่สานเด็กคุณคุมาตบาวะเลี้ยเจสีเลี้ยเจสีพี่ดูที่สานเลี้ยบพี่ดีเด็ดเสฉาเฉพี่เด็ดที่สานเนี่ยเสฉาเฉสระมองเสียรอยดูเลยขอทาราสีเด็ดอ๋อเนาะเอริที่สานเนี่ยเสฉาเฉสระดีปีนี้ทำไมเราไม่ไปเรามาลาเรที่เสฉาเฉกูขอจะมาไปก่อน เอ้ยพระราหูจารีติสัตยานิปัตติปิโรอะกุลุติสัยะตบาวะเดียริวเชิญเชิญเรียนเรียนตีอ่ะเช่นเจนโยโกอาทุนในนาฮาวิปัตนาเช่นเช่นที่คุณเดียร์ยาสวะเท่ากูพิพูดเดียร์มาตานายุชายามาพิจิตรอ๋อเอ้ยมาตานายุปีเดียข้ามาที่ติสัยะตบาวะเลขนา ติสานเลวายะตบาวะเลขนาโกเลยไหมมาตาจามาเอรันมาตาบุลูอัดเขาเด็กขาดติสายะตบาวะเลขนาเย่เด็กขาดติสายะสวนสมุเย่เด็กขาดติสายะชุ่มเย็นยาเดปงตรายะติสานจะคู่จะคู่มาติสานเดียรี่เย่ตบาวะเลขนาเย่ติสานเดียรี่เย่ชอบเย็นมุกิสานเย่ติสานเดียรี่เย่มีอะไรอัตุนตรายะที่ต้องมีอยู่มาตาจับบุ เออเด็กขาดเดชานี่ปฏิบัติหรอเจนยบยอมไหมส่วนภาชนะเลขนั้นเด็กขาดเดชเด็กขาดเดชสุราฮะตู้เย่มาตาบารุสิในเสด็จในเสด็จมาตาสิเลยฮักกันในเสด็จเช่นหาตู้เย่มาตาเลขนาเว้ยแต่เพียงตัวบางวัวสวนสมุปีโรสิปันตาปนะรัตตาเด็กไปดูว่าเวชีพี่สิ่งเย่อปูหลงเนี่ยอ๋อ เอเจ้ามุลดเกณฑ์ตัวอ๋อไม่เอเจ้าอ๋อเลิกทาร์เรกิสาสิทุกข์ยาวนี่เรื่องปกติเอาไปรู้ยังสิเอเจ้าหน้าสิไม่ใช่เอริสิไม่เอเจ้าอ๋อมันดูว่าเลวนี่เลยปุ่นี่อ๋อมันดูว่าเลวเลยส่วนหอดีเด็กก็ได้สั่งเลวเด็ดเด็ดแล้วเด็กก็บอกว่าที่พิสุปัฏฐานะสั่งเล็บชิปปอนิมุเพราะว่ามาชิปปอนิมุฮะตัวเอ็ดเดินตรงนั้นไม่บอก พออยู่เรื่อยๆบอกว่ามาไม่ยอมนับเช่นในมือฮะเด็กก็ได้สั่งเอ็ดเดินตรงนั้นจะคุ้มเหรอเราจะลูบเช่นไรเราจะนับเช่นไรเราจะพิมพ์เช่นไรมาก้ามูอากุตุรีเราได้ก็เป็นเงี้ยจ้าเลยเป็นยัยพยองพยองขนาดนี้ที่เป็นยานิมาเอริปวติลุสุเรเพราะว่าขนาดนี้เอ็ดชิปปอนิมือฮะดูเอ็ดเดินตรงนั้นจะคุ้มเหรอเอริเอ็ดเดินตรงนั้นจะคุ้มสิเนี่ยตัวบาลูเลยผู้กองลูนิมาเว้ย นี่เส้นนี่มาเป็นดูดูสโลเรด้าดูขายตัวแต่การตมุริยาติสานเนี่ยที่ยังตมุริยาติสานเนี่ยตบาวะก็เป็นลูกศิษย์เราป้าบอกว่าเลขนั้นตมุริยาติสานเนี่ย
ทุกข์ริโกปะดูว่าสังสารเปรเลยอุมาเมเอยอริเมจีหาเบยอานิสาสิเซนลาราโรสุญิกูพิโมดาตองนางอานิบิยอเมฆะเมลิกะโซเรเมญะตวยหาเอยอริเมจีဖြစ်လာတယ်မဟုတ်လားအဲ့ဒါလိုပဲစတင်နေနေရဒီဒုက္ခလို့ဆိုတဲ့နှိမ့်စက်နေတဲ့သဘာဝတရားကြီးကဘယ်ဟာစတင်လာတာတော့ဆိုရင်လူချင်းမှုဆိုတဲ့တဏှာစတင်ဒါကြောင့်မို့လို့ ยิพยาขันยะตมุริยะโซดาทุกข์ยะยิพยาขันยะဖြစ်တယ်တဲ့ยิพยาขันเนี่ยอมรสปฐมะซုံးอจองเตียဖြစ်တယ်လို့ဒီလိုဆိုတာဒါဖြင့်သူကဘာလုပ်တတ်တုံးလို့ဆိုอนุปิเสดกรณรตังဘယ်တော့မှပြတ်တော့မသွားရအောင်သူကဆွမ်းဆောင်ထားတယ်လူချင်းနေစိတ်ကဘယ်တော့မှဒီဒုက္ခကြီးရက်သွားအောင် မရက်เสียရဘူးစဉ်းစားမပြတ်ဖြစ်နေအောင်သူကနေဆွမ်းဆောင်ထားလူချင်းမှုကြောင့်စဉ်းစားမပြတ်ဘဝတွေဟာဖြစ်နေမှာပဲဒီလိုဆိုလို့တယ်เนาะအဲ့ဒါဟာသမုဒိယရဲ့ဆွမ်းဆောင်မှုပဲခွန်ကြီးတို့တွေဘဝပြတ်ဆဲသွားတယ်ဆိုတာမရှိအောင်ဘယ်သူကဆွမ်းဆောင်ပေးတာတော့သမုဒိယကဆွမ်းဆောင်နေတာသူ့ရဲ့ကိစ္စဟောနောက်တစ်ခုကတော့ပလိဘောဓပိစုပ္ပတ္ထနာထွက်လန်းမရအောင်ပိတ်ဆို့နေတာသူ့ရဲ့အတွ
ไอ้นี่จีเดปกูเลยฮะทั่วโลกเราไม่เอาเราส่งเองอะเราทั่วไม่เอาเขากันไอ้นี่ทั่วไม่เอาเอาเชื่อมโยงสิได้เด็ดเดินทางกูไปดูว่าพันดีนี่แหละส่วนตะมุรียังฮะพันดีนี่เลยนู้นส่วนเลยแกนิโรธาสุดเลยนี่บ้างกูไม่อยากไปเมนูตู้เย่สอนสาวมูรีตู้เย่เล็กขนาดเลยตู้เย่เดินทางนี่กูชิมส่วนเวลาปาร์ตี้นั่นนู้นส่วนปันดีเล็กขนาดนิโรธาเดชะ นิโรธาเดชะสุรามีเอเดมาตาสิเลยบาลีเนี่ยน่ารู้สูดทุกข์อะไรเนี่ยน่ะเลยทุกข์เนี่ยตัวเลยทุกข์อะไรไม่ชีรอบุสุเลยอัตตนั้นสิเลยทุกข์อะไรเนี่ยเนี่ยสุดเลยมาเลขนั้นสิเลยตัวเองสร้างสมุกบาโรอิสุติรัตตังอิสุตตะรัตตังเพราะมาที่ช่วยเลียเปียงลอยตัวเราไม่ใช่ผู้ที่เนี่ยได้หาทาวระเนี่ยได้ เปรอมาเปียงลอยตัวเราไม่เปียงลอยอ่อนด้วยสองแยกทางไหนเนี่ยอ๋อเปียงลอยไม่ใช่อ่อนที่มันดีใหญ่อ่อนสองแยกทางไหนเนี่ยสวยฮะที่สองแยกเช่นเดียวกันเราสมมติตู้เย็นเต็นท์ร่างกับบาร์เราสิอันนี้ไม่ได้เป็นสุพรรณนะเต็นท์ขาระเย่ปงยิ่งดีมาบ่าวพอยี่ดูบัวยาทาร์เลยสุราเต็นท์ขาระปงยิ่งดีเว้ยนี่ลูกสุราเลยเต็นท์ขาระปงยิ่งเป็น นั่นสุราเลยเต็งคาราปงยิ่งเป็นเพียงมาสุราเลยเต็งคาราเย่ปงยิ่งดีเว้ยแต่ในสันนี้เจ้าจารีเงยรีดูระเกรีทารียาเต็งคาราปงยิ่งดีชีเว้ยโอเคเลยนี่บ้างมาอะไรลูกปงยิ่งปงตระนั้นรู้ว่าไม่ใช่ลูกตู้เย่ปงตระนั้นยศีเรามาเสียเทมาอดีญานเรามาดียามาโรอันนี้ไม่จำเว้ยเต็งคาราปงยิ่งเข็นเนี่ยอันนี้ทารีกุศินเนี่ยดูที่เราสมบูรณ์ถ้าก็ นิโรธาเดชะเยอะมาเลขนาเยนิโรธาเดชะเยสาวเยมุเยนิโรธาเดชะเยมีอะไรเป็นตระหนี่ที่เราสรุปได้บ่แล้วเด็กคือเมฆาเดชะเมฆาเดชะเยมาดาเลขนาบารุสุนิยานาเลขนามีเมฆาเดชะตอนนี้เอาเทกันนี่ทุกสองปีในเนี่ยมาดาเลขนาสิเนี่ยที่จริงว่าจริงตอนนี้เอาขัดตัวทุกปีมากูว่าทุกเสียมันเลวตัวดูทุกตัวมาเข้ากัน ตอนนี้เอาเสียงกันลมยาวตัวดูว่าสอนสองปีแล้วตู้เย่สอนลักษณะจะคือเมื่อแต่เพียงตู้เย่สอนยังมุกกับกิจสังกับบารมีสุขกิเลสตาบาหานะพระตังสิกุปุบันเสด็จสิกุนิเสด็จสุรคิเลสตาเรือเผชิญพิจารตู้เย่เลิกเผยแม้กิจบาจินยาหูจินยาเพียงกิเลสตาเรือเผชิญพิจารตัวเลยอ๋อกิเลสตาเรือ มาปองยิ่งตัดไปตัวเลยที่เราสรุปได้ปองถ้าตู้เย่สองยี่หมู่กันถ้าเพียงตู้หัวชิมยาเลยเดินทางกับบารมีสุลุษย์หกฐานะปิสุปัจฉันหกฐานะสุระเชนีจะคู่กันในวิเชนีจะคู่เปียงเลยพิปองสีระหกฐานะหกฐานะสุระเปียงเลยพิปองสีหมู่สรุปได้ปองตอนนี้เอาเทมันเนี่ยเด็กที่ ตามมาเชนิดสูตรคือว่าในวิโรกรรมยาเดชเชนิดคือยาสีแต่นี่อาจจะเปลี่ยนไปส่วนเพราะว่าส่วนปุถุชนบอกว่ากันนี่ริยาบอกว่าเปลี่ยนเลยตัวสีอ๋อ
ทีนี้เด็กเด็กแบบนี้ก็สู้เลยเด็กขนาดโลกอาจจะได้กันในวิโรธทำยาวตัวสิเลยในบางวิชาสิเลยเช่นนี้เด็กคู่กันในวิปูวิโรมีมาตัวเลยเช่นนี้เด็กคู่ย้อนชีพไปตัวเจ้าหาดูเย่สังสรรค์มุดคู่เวดูเย่เมียเด็กเด็กตัวนั้นเด็กคู่เวลูกดูสู้เลยก็เนาะเอ๊ะแล้วจะมุเดี๋ยวจะเกิดเรื่องอะไรบ้างเนาะที่สารีบ้านเนี่ยปัตตานีเนี่ยสอบยาหัวใจเลยที่สารเตียสุร อันนั้นเล่นเนี่ยปีละอันนั้นยังไงเงี้ยลูกที่ที่สัตยาหูมันมีอาวุธส่วนลุ่ยเลยเว้ยตอนนี้เอาก็ลุ่นหายใจไม่ชิวที่สัตยาหูมีมีตีมาด่าเลยตอนนี้เอาก็ลุ่นหายหน้าเพี้ยลูกอันนี้ส่งตู้ดามยันยันเนี่ยตีเอาประมาณชั่วซาลูกตีทาร์เรดันเส้นยันเส้นอาเจมเช่ภาวนาไม่ยันยันเช่เอาชั่วซาอัตโตจายมาเพี้ยเดเอรุลูกชั่วซาอัตโตมาทว่าอดีตยันนี่มีมีรูดันนำมาเพี้ยปอลาบี เราสมะแม่ยังพูดยังที่สารีวะหูที่มีเนี่ยยันรู้ยันยันเดียวยาชีมีได้บรรชนาคุณยังมาพูดในยามาพิเศษเลยลูกกูซีกูซีตรียาบีเช่นยันเจ้ากูอาทุดอมุนัยยาบาเซกงตรีมิดาปุยอ่างตะเดวามยาสวามเฮียงกว่า ชนะจะว่าสิชนะจะว่าสิเฮียงกว่าชนะจะว่าสินิดาอีจังนิดาอีจังตรงอาบเชียงตรงอาบเชียงเฮียงจะว่าสินิดาอีจัง ทรงอาบเช้าทรงอาบเช้าเมียนยันจะบาดีเสด็จจำมาเสด็จจำมาสิฉันนาสิฉันนาบุญสันดาบีบาดีบุญสันดาบีบาดีเสด็จจำมาเสด็จจำมาสิฉันนาบุญสันดาบีบาดี พลันดาตุกะปิงเกษามิดาปุณิยุติงกามะมโนตราดิตาเวตัมปวายันตุกันนะกามิดาปุณิยุติงกามะสุปังปุอันมิดาดาหุยามยุปาวิงเวลามินิยามยินเชยุปังสุยาเจียงตาเวตันจิเมอโตโนโตมยาจวัตตวาดุย มโนตราดิมยามพิเศษอิจิเลนดิเยสิมพิเกนเซนโลดิหุดอเยไอนิอัจเวนไลตุกขเวงดาเซนทาวระอิมยาจิตาตายาปุณณชนะตุกขดิหุดอกุโมตระจาวันโนดิพงลันดาวันดาเสมยูวมงลูเลยจินุเวจงผู้ปัญญาคนนิพิเวตุกันดากาลีเอาลีเดยโยเชตินเปียนบิดิดิหุดอเยนันโนดิ ภาวะยันตุกังสวามิตรใจลายวิณิจาวาสิกงตรี